హాయ్ హలో వెల్కమ్ టు గణరుచులు. ఇవాల్టి రెసిపీ పిజ్జా, డామినోస్ స్టైల్ పిజ్జా మనము ఇంట్లోనే ఈజీగా రెడీ చేసుకుందాము. ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోని చేసేసుకుందాము. చాలా టేస్టీగా, సింపుల్గా, తొందరగా అయిపోతుంది. చూడండి ఎంత బాగుందో. ఈజీ వేగా చూపిస్తున్నాను. ఒక ఆనియన్ ఇట్లా కట్ చేసి తీసుకోవాలి. క్యాప్సికమ్ ఒకటి ముక్కలుగా కట్ చేసుకోవాలి. చీజ్ ఒక్క స్లైస్ చాలు. హర్బ్స్, చిల్లీ ఫ్లేక్స్, ఆరిగానో, పిజ్జా సాస్, 2 టమాటాలు కట్ చేసుకోవాలి. 3 పచ్చిమిర్చి, 7 ఎల్లిపాయలు, 1 టీ స్పూన్ కట్ చేసిన ఆనియన్స్ చేసి పేస్ట్ చేసుకొని అందులోకి 1 టీ స్పూన్ టమాటో కెచప్, 1 టీ స్పూన్ సోయా సాస్, హాఫ్ టీ స్పూన్ చిల్లీ ఫ్లేక్స్, హాఫ్ టీ స్పూన్ ఆరిగానో వేసి బాగా కలిపి ఇది పిజ్జా బేస్ తీసుకొని దానికి మొత్తం అప్లై చేయాలి. మనం బయట కొనే దానికంటే ఇంట్లో అన్నీ రెడీ చేసుకోవచ్చు. పైనుంచి మొజరెలా గ్రేటెడ్ చీజ్ వేస్తున్నాను. మీరు ఇంట్లో ఏ చీజ్ ఉంటుంది పైనుంచి వేసుకోండి. పైనుంచి క్యాప్సికమ్, ఆనియన్స్ ఇట్లా టాపింగ్ చేసుకోవాలి. చికెన్ మార్నింగ్ తెచ్చుకున్నాము. అది కర్రీ చేసుకున్నాక వైట్ పీసెస్ అన్నీ మిగిలిపోయాయి. దాంతో ఎవ్వరు తినరు. దాంతో ఈ పిజ్జా రెడీ చేశాను. 1 కేజీ చికెన్కి 2 వెరైటీ డిషెస్ చేసుకోవచ్చు. ఇలా చేసిస్తే పిల్లలు ఎంతో ఇష్టంగా తింటారు. ఈ చీజ్ అనేది ఆప్షనల్, మీ ఇష్టం అంటే వేసుకోండి. ప్రీహీట్ చేసి 180 degreesకి 13 minutes పెట్టుకోండి. కుక్కర్లో అయితే 20 minutes పెట్టుకోండి. చిల్లీ ఫ్లేక్స్, ఆరిగానో ఇట్లా స్ప్రింకిల్ చేసి కట్ చేసి వేడిగా తినండి. ఎంతో ఇష్టంగా తింటారు ఇంటిల్లిపాది. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.